సాధారణంగా ప్రతి మనిషి అంతో ఇంతో గురక పెడతాడు. అది శృతి మించిన రాగాన పడితే ఇంటిల్లపాదికి నిద్రాభంగం అవుతుంది. గురక పెట్టే వారికి గురక నిద్రాభంగమే. నిద్ర చాలకపోవటం వల్ల మర్నాడు అలసట, నిస్సత్తువ కలుగుతాయి. అనేక ఆరోగ్య సమస్యలు కూడా వస్తాయి. గదిలో ఒక్కడే తలుపులు మూసుకుని పడుకున్నందువలన ఇంట్లో వాళ్లకు గురక బాధ తప్పవచ్చేమో గాని గురక పెట్టే వారికి ఒరిగేదేమీ లేదు. గొంతులోంచి ముక్కు ద్వారా గాలి రాకపోకలు సరిగా నడవనప్పుడు ఆ పరిసరాల్లోని కండరాల్లో అధిక సంచలనాలు కలుగుతాయి. ఒక్కోసారి ఊపిరి అవరోధం కూడా జరగవచ్చు. ఊపిరాడకపోవడం వల్ల రోగి చాలా అవస్థ పడతాడు. అది ప్రమాదానికి దారి తీయవచ్చు కూడా. మామూలు గురక వలన జరిగే నిద్రాభంగం కన్నా ఊపిరాడకపోవడం వల్ల కలిగే నిద్రాభంగం అపాయకరం. స్థూలకాయం, మధ్య వయసు, శరీర నిర్మాణంలో తేడాలు, పడుకునే తీరు, ముక్కు గొంతులకు సంబంధించిన సమస్యలు, మద్యపానం, ధూమపానం ఇలాంటి కారణాలు గురకను తీసుకురావచ్చు. నూనె పదార్థాలు, శనగపిండి, బఠానీ పిండితో చేసిన వంటకాలు, బాగా ముదిరిన కొబ్బరి వేసి తయారు చేసిన వంటకాలు, అతిగా పులుపు రుచి కలిగిన పదార్థాలు తినే వాళ్లకు గురక ఎక్కువగా ఉంటుంది. అజీర్తి కూడా బహుశా గురక వ్యాధిలో ఒక కారణం కావచ్చు. గురక పెట్టే వారి ఆహార విహారాల గురించి బాగా అధ్యయనం చేస్తే చాలా విషయాలు తెలుస్తాయి. నోరు తెరచి గురక పెట్టే వారిలో గొంతు కండరాల తేడాలు గురకకు కారణం అవుతాయి. నోరు మూసుకునే గురక పెట్టే వారిలో నాలుక సమస్య కారణం కావచ్చు. కొందరిలో వెల్లకిలా పడుకున్నప్పుడు గురక తీవ్రత కొంచెం తక్కువగా ఉండవచ్చు. ఆయా కారణాలను బట్టి చికిత్స ఆధారపడి ఉంటుంది. వ్యాయామం, శరీర శ్రమలు కొంతవరకు గురక తగ్గడానికి సహకరిస్తాయి. వేళకు నిద్రపోవడం, రాత్రి జాగరణలు మానేసి తెల్లవారుజామున లేవడం అలవాటు చేసుకుంటే ఈ వ్యాధిలో మంచిది. ముక్కు దిబ్బడ లేకుండా చూసుకోవడం, ఆవిరి పట్టడం, జలుబుని తెచ్చే ఆహార విహారాలను మార్పు చేసుకోవడం, పడక గదిలో చెమ్మ లేకుండా జాగ్రత్త పడడం ఇవన్నీ గురక తగ్గేందుకు అవసరమైన జాగ్రత్తలు. ఎడమవైపు తిరిగి పడుకుంటే గురక తగ్గడాన్ని చాలా మంది విషయంలో శాస్త్రవేత్తలు గమనించారు. ఆ నుండి అమ్మహ వరకు అచ్చులు బిగ్గరగా అరిచినట్టు పలకడం ప్రాక్టీస్ చేయండి. నమ్మకం ఉన్నవారు విష్ణు సహస్రనామమో, లలిత సహస్రనామమో బిగ్గరగా చదవండి. గొంతు కండరాలు సాగి గురక తగ్గుతుంది. నాలుకను చాపడం, ముడవటం వంటి వ్యాయామాల వలన నాలుక కండరాలు సాగి గురక తగ్గుతుంది. పెదాలను గట్టిగా మూసి బుగ్గల నిండా గాలి నింపి అర నిమిషం సేపు బాగా ఆడిస్తే ముఖ కండరాలకు మంచి వ్యాయామం కలిగి గురక నివారణ అవుతుంది. ప్రాణాయామం, ఎక్కువసేపు గాలి పీల్చి ఎక్కువసేపు వదలడం వలన గురక తగ్గేందుకు అవకాశం ఉంది. ఊపిరి వ్యాయామాలు యోగా గురువుల దగ్గర నేర్చుకొని ఆచరిస్తే మేలు. ఊపిరి నడిచే దారి సన్నబడడం లాంటివి గురక కారణాలవుతున్నాయో ముక్కు, చెవి, గొంతు వైద్యునితో పరీక్ష చేయించుకోండి. ఒక్కోసారి ఆపరేషన్ కూడా అవసరం కావచ్చు. గొంతు కండరాల్లో సన్నదనం అనేది కుటుంబంలో ఉండటం వలన గురక వంశపారంపర్యంగా రావచ్చు. అలర్జీ వ్యాధులైన ఆస్తమా, దగ్గు, జలుబు, తుమ్ములు కూడా గురకకు కారణం కావచ్చు. చాలా మందిలో స్థూలకాయమే ప్రధాన కారణం. మందపాటి తలగడ పెట్టుకుని పడుకున్నాక గురక తగ్గవచ్చు. స్థూలాంతక రసం, శిలాజిత్యాది యోగం, మేధోహర విడంగాది లోహం ఈ సమస్యను తగ్గిస్తాయి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.